Namo Venkatesaya Adhyatmika Viseshalu Swagatam Munduga Pradhanam Salu Valmiki Puramlo Gananga Patta Bhiramudi Pavitrot Swalu Akamuktanga Purnahuti Pavitra Visarchana Kratulu Vaibhavanga Chintala Venkataramunudi Radhotsavam Tadi Patrilo Velli Virisina Bhakti Chaitanyam Utsava Sobhato Prakasinchina Varangal Durgeswaralayam Lakshagajula Alankaranato Divyanga Darsanamichina Ammavaru Akarshaniyanga Srivari Dairilu Calendarlu Bhaktulaku Andubatulo Unchina TTD Chituru Jillaloni Valmiki Puramlo Charitraka Prasiddhiganchina Sri Pattabhirama Swamivari Alayamlo Pavitrotsavalalo Bhaganga Pavitra Visarjana Karyakramam Jaragindi Indulo Bhaganga Tolita Alaya Pranganamloni Yagasalalo Purnahuti Nirvahincharu Vedamantra Ghosha Madhyana Purnahutini Shastroktanga Purti Chesaka Alaya Pranganamlonu Parivara Devatalaku Moolamurtiki Dvajastambham Balipeetham Vimana Gopuralaku Samarpinchina Pavitralanu Visarjincharu Bhaktulu ee Karyakramamlo Palgoni Tarincharu Kadapa Jilla, Rukavari Palelo, Gramathivati Gavelsina, Sri Ankala Paramiswari Amavariki Abhishekam Ghananga Jaragindi. Aswayuja Sukravarani Puraskarinchukuni Amavarini Palu, Perugu, Tene, Neyi, Pasupu, Kunkuma, Taitara Dravyalato Abhishekincharu. Nayana Manoharanga Jaragina Abhisheka Sevalo Mahilalu Palguni, Amavariki Pasupu, Kunkuma, Gajulu, Pandlu, Pulu Samarpincharu. Amavarini Darsinchukuni Bhakti Prapattulato Sevincharu. Alagi Jilla Loni, Bakra Petalo Velsina, Sri Datta Trey Swamivari Alayam Pranganamlo, Gopuja Mahotsvam, Vedkoka Jargindi, Isandarpanga, Gomatanu, Nutana Vastralu, Pasupu, Kunkuma, Pushpalato Alankarinchi, Pratteka Pujalu Jariparu, Bhaktulu, Go Productionalu Chesi, Gomataku Nivedanalu Samarpincharu. Chituru Nagaram, Sri Raghavendra Swamivari Alayamlo, Srivari Kalyanotsavam, Ghananga Jaragindi, Madhva Jayanti Utsavalo Bhaganga, Ubhaya Devi Samita, Srivari Utsavamurtulanu, Sarvanga Sundaranga Alankarinchi, Kalyana Vedikapai Kolavu Techaru, Vishwaksena Aradhana, Varuna Puja, Yagnapavita Dharana, Kankana Dharana, Jilakara Bellam, Taitara Kratuvulu Jarupi, Swamivari Kalyanani, Shastroktanga Nirvahincharu, Bhaktulu Swamivari Kalyanani, Kanulara Tilakinchi Tarincharu. Tirupati Godavari Jilla, Tuni Pattanamloni, Ravi Chettilo Velisina, Bhaktula Palita Kalpavalliga Pujalu Andukuntunna, Sri Talupulamma Talliki, Vishesha Pujalu Nirvahincharu, Pattu Vastralu, Pushpamalalu, Nimmakayalu, Rangurangula Gajulato, Ramaniyanga Alankarincharu, Vishesha Pujalu Jarupi, Bhaktulaku Darsana Bhagyam Kalpincharu, Deedipyamananga Darsanamistunna Ammavarini, Bhaktulu Darsinchukuni, Tirtha Prasadalu Swikarincharu. Nizamabad Nagaramloni, Yedu Paila Kanaka Durkama Devalayamlo, Aswayuja Masa Pujalanu, Ghananga Nirvahincharu, Sukravarani Puraskarinchukuni, Ammavariki, Pratyeka Abhishekalu Jarupi, Visheshanga Alankarincharu, Kunkuma Pujalu Jarupi, Bhaktulaku Darsana Bhagyam Kalpincharu, Bhaktulu Ammavarini Sevinchi Tarincharu. Kurnool Jilla Nandela Pattanamlo Velsina Sri Nagalingeswara Swami Variki Panchamrata Abhishekanni Ghananga Nirvahincharu Palu Perugu Tene Pasupu Gandham Vibhudi Taitara Dravyalato Swami Varini Abhishekincharu Tarvata Swami Varini Visheshanga Alankarinchi Karpura Haratulu Samarpincharu Alagi Patanamloni, Sri Venkateswara Swamivari Alayamlo, Aswayuja Masam Sukravarani Puraskarinchukuni, Swamivari Moolamurtiki, Vishesha Abhishekalu Jarigayi, Palu, Perugu, Tene, Neyi, Chakkara, Kobbari Neeru, Taitara Dravyalato Abhishekincharu, Pushpamalalato Alankarinchi, Pratyeka Pujalu Jariparu, Bhaktulu Swamivarini Darsinchukuni, Aasissulu Andukunnaru. Vijayawadaloni, Sri Kanakadurgama Alayam, Adhyatmika Sobhato, Prakasinchindi. Aswayuja Masam, Sukravarani Puraskarinchukuni, Ammavarini Visheshanga Alankarinchi, Kunkuma Pujalu Jariparu, Dhoopa Deepa Naivedyalanu Samarpinchi, Bhaktulaku Darsana Bhagyam Kalpincharu. Srivari 2019 Samvatsara Calendarlu, Diarylanu, TTD Atyanta Sundaranga, Bhaktulaku Andubatuloki Tisukochindi. Yeta Tirumala Tirupati Devsathanam, Srivari Calendarlu, Diarylanu Vibhinnanga, Vinutnanga, Kotta Sobhagulato Techididdi, Bhaktulaku Pampini Chestundi. Ee Edadi Kuda Akarshaniyanga Roopudiddukunna Diarylu, Tirumala Tirupatiloni Palu Pradesalu, Pustaka Pradarsana Shalalo, Alage, Bhaktula Vasati Samudayallo Andubatulo Unnayi. Sarvantaryami Sri Venkateswarudu. Kaliyugana Sakala Prani Kotini Tana Challani Chuputo Anugrahinchadaniki Bhulokaniki Vinchesina Vishwapati Prati Hinduvu Tama Dainindita Jivana Vidhananlu
శ్రీవారిని మనస వాచ కొలిచి సేవించి తరిస్తూ ఉంటారు. అందుకే శ్రీవారి చిత్రపటం లేని ఇళ్ళు ఉండవంటే అతిశయోక్తి కాదేమో. తేదీలు, తిథులు, నక్షత్రం చూసుకునే క్యాలెండర్లు సైతం ఆ శ్రీవారి చిత్రపటం ఉండేలా కొనుగోలు చేస్తూ ఉంటారు. ఒక్కసారి చూస్తే చాలు, జీవితకాలం గుర్తుండిపోయే ఆధ్యాత్మిక మధుర జ్ఞాపకం, ఆనంద నిలయుడి దివ్య మంగళ స్వరూపం. అటువంటి ఆ స్వామిని ఎప్పుడంటే అప్పుడు వీక్షించే భాగ్యం భక్తులకు కలిగించేది శ్రీవారి క్యాలెండర్. ఈ క్రమంలోని కొత్త ఏడాది వస్తోందంటే తిరుమల తిరుపతి దేవస్థానం ముద్రించే శ్రీవారి క్యాలెండర్లు, డైరీల కోసం భక్త కోటి ఆసక్తిగా ఎదురుచూస్తూ ఉంటుంది. తిరుమలేశుడి దర్శనానికి వచ్చే భక్తులందరూ తప్పకుండా ఈ క్యాలెండర్, డైరీలను తమతో తీసుకెళ్లేందుకు ఆసక్తి కనపరుస్తూ ఉంటారు. భక్తుల ఆసక్తికి అనుగుణంగా టీటీడీ ప్రతి సంవత్సరం ఆంగ్ల సంవత్సరానికి 3 నెలల ముందుగాని వీటిని భక్తులకు అందుబాటులోకి తీసుకువస్తూ ఉంటుంది. ఈ నేపథ్యంలోనే ఈ ఏడాది కూడా శ్రీవారి డైరీ క్యాలెండర్లను ఆంగ్ల నూతన సంవత్సరానికి 3 నెలల ముందుగాని భక్తులకు అందుబాటులో ఉంచింది. తిరుమల శ్రీవారికి బ్రహ్మోత్సవాలతో పాటు ఏడాది పొడవునా జరిగే ఎన్నో ఉత్సవాల్లో స్వామివారి అలంకరణలు భక్త కోటిని కట్టిపడేస్తాయి. ఆ శ్రీ మలయప్ప స్వామివారికి ఏ సమయంలో ఏ అలంకరణ ఉంటుంది, అలాగే విశేష పర్వదినాల్లో టీటీడీ అనుబంధ ఆలయాల్లోని ఉత్సవమూర్తులకు జరిగే కార్యక్రమాలు ఏంటి, ఇత్యాది విషయాలను సవివరంగా తెలిపేలా శ్రీవారి క్యాలెండర్ను టీటీడీ రూపొందించింది. అలాగే శ్రీవారి డైరీలను, తిరుమల తిరుపతి దేవస్థానానికి సంబంధించిన సమగ్ర సమాచారం, విరాళాలు అందజేసే వివిధ ట్రస్టులు, పథకాలకు సంబంధించిన ఫోన్ నంబర్లు, సంప్రదించవలసిన చిరునామాలను శ్రీ పద్మావతి శ్రీనివాసుల మనోహర చిత్ర రూపాల సహితంగా తీర్చిదిద్దారు. అందుకే ఆంగ్ల నూతన సంవత్సరం వస్తుందంటే చాలు, ముందుగానే శ్రీవారి భక్తులు టీటీడీ క్యాలెండర్లు, డైరీలను కొనుగోలు చేసేందుకు ఆసక్తి కనబరుస్తారు. వీటిని తమ ఇళ్లల్లో ఉంచుకోవడమే కాకుండా బంధువులు, స్నేహితులకు స్వామివారి ప్రసాదంగా అందజేస్తూ ఉంటారు. ఈ క్రమంలోని టీటీడీ ప్రతిష్టాత్మకంగా రూపొందించిన 2019 క్యాలెండర్లు, డైరీలు భక్తులకు తగినన్ని అందుబాటులో ఉన్నాయి. శ్రీవారి 12 పేజీల పెద్ద క్యాలెండర్ ధర 100 రూపాయలు, డీలక్స్ డైరీ ధర 130 రూపాయలు, ఆర్డినరీ డైరీ ధర 100 రూపాయలు, శ్రీ వెంకటేశ్వరుడి ఏకచిత్ర రూప క్యాలెండర్ ధర 15 రూపాయలు, శ్రీ పద్మావతి అమ్మవారి ఏకచిత్ర రూప క్యాలెండర్ ధర 15 రూపాయలు, శ్రీ పద్మావతి శ్రీనివాసుల క్యాలెండర్ ధర 10 రూపాయలు, టీటీడీ తెలుగు పంచాంగం క్యాలెండర్ ధర 20 రూపాయలు. వీటితో పాటు ఈ ఏడాది టేబుల్ టాప్ క్యాలెండర్ను టీటీడీ నూతనంగా అందుబాటులోకి తీసుకువచ్చింది. ఈ టేబుల్ టాప్ క్యాలెండర్ ధర 60 రూపాయలు. ఇక టీటీడీ ముద్రించిన క్యాలెండర్లు, డైరీలు తిరుమలలోని శ్రీవారి ఆలయం ఎదుట, లడ్డూ కౌంటర్ల వద్ద, లేపాక్షి కూడలి సమీపంలో, అన్నదానం భవనంలోని పుస్తక విక్రయశాలలు అందుబాటులో ఉంటాయి. అలాగే తిరుపతిలోని శ్రీ గోవిందరాజస్వామివారి ఆలయం పక్కన ఉన్న పుస్తక విక్రయశాల, గోవిందరాజస్వామి ఆలయం లోపల రైల్వే స్టేషన్లోని టీటీడీ పుస్తక ప్రదర్శనశాలలు, విష్ణు నివాసం, శ్రీనివాసం వసతి సముదాయాల్లో, అలాగే టీటీడీ పరిపాలనా భవనం ఎదురుగా ఉన్న టీటీడీ పుస్తక ప్రదర్శనశాలలు, తిరుచానూరు శ్రీ పద్మావతి అమ్మవారి ఆలయం ఎదురుగా, ఆస్థాన మండపం ఎదురుగా టీటీడీ క్యాలెండర్లు, డైరీలు లభిస్తాయి. శ్రీవారి డైరీలు, క్యాలెండర్లు తిరుమల తిరుపతితో పాటు టీటీడీకి చెందిన అన్ని కళ్యాణ మండపాల్లోనూ, అలాగే చెన్నై, ఢిల్లీ, ముంబై, న్యూఢిల్లీతో పాటుగా దేశంలోని వివిధ ప్రాంతాల్లో ఉన్న టీటీడీ సమాచార కేంద్రాల్లోనూ అందుబాటులో ఉంచారు. ఇక విదేశాల్లోని శ్రీవారి భక్తులు టీటీడీ సేవా ఆన్లైన్.com లో శ్రీవారి డైరీలు, క్యాలెండర్లను పొందవచ్చు. ఇప్పుడు ఒక చిన్న విరామం. శ్రీ వెంకటేశ్వర బర్డ్ ట్రస్ట్ వైద్యో నారాయణో హరిహి అనే వేదోక్తిని అక్షర సత్యం చేస్తూ ఆచరణలో చూపెడుతోంది తిరుమల తిరుపతి దేవస్థానం. ఎముకలు, కీళ్లు, వెన్నెముక సంబంధమైన వ్యాధులతో బాధపడే దివ్యాంగులకు చేదోడు వాదోడుగా బర్డ్ ఆసుపత్రిని స్థాపించి
శ్రీ వెంకటేశ్వర బర్డ్ ట్రస్ట్ ద్వారా వైద్య సహాయాన్ని ఉచితంగా అందజేస్తోంది తిరుమల తిరుపతి దేవస్థానం. ఈ మహత్తర ఆశయ సాధనకు మీ వంతు చేయుతను అందజేయండి. శ్రీ వెంకటేశ్వర స్వామివారి అనుగ్రహం పొందండి. మరిన్ని వివరాలకు సంప్రదించవలసిన ఫోన్ నెంబర్లు 0877-22-77-77, 0877-22-33-33, లేదా టిటిడి వెబ్సైట్ను చూడండి www.tirumala.org, లేదా www.ttdsevaonline.com. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. అనంతపురం జిల్లా తాడిపత్రి పట్టణంలో స్వయంభూగా వెలిసిన శ్రీ చింతల వెంకటరమణుడి రథోత్సవం కన్నుల పండుగగా జరిగింది. ఆలయ వార్షిక బ్రహ్మోత్సవాల్లో భాగంగా గురువారం సాయంత్రం శ్రీదేవి భూదేవి సమేత శ్రీ వెంకటరమణుడిని ప్రత్యేకంగా అలంకరించి చక్కగా తీర్చిదిద్దిన రథంపై కొలువుదిచ్చి హారతులు సమర్పించారు. అనంతరం మేళతాళాలు, మంగళ వాయిద్యాలు, భక్తుల ఆనందోత్సాహాల నడుమ స్వామివారి రథోత్సవం శోభాయమానంగా సాగింది. భక్తులు స్వామివారి రథాన్ని లాగి తమ భక్తి ప్రపత్తులను చాటుకున్నారు. వరంగల్ నగరంలోని చారిత్రక దుర్గేశ్వర ఆలయంలో శ్రీ దుర్గేశ్వర మాతకు లక్ష గాజుల పూజ ఘనంగా జరిగింది. బహుళ పాఠ్యముని పురస్కరించుకుని అమ్మవారిని లక్ష గాజులతో అలంకరించారు. ప్రత్యేక పూజలు నిర్వహించి విశేష హారతులు సమర్పించారు. మహిళలు గాజుల అలంకరణలో ఉన్న అమ్మవారిని దర్శించుకుని సకల సౌభాగ్యాలు చేకూర్చాలని అమ్మవారిని వేడుకున్నారు. చిత్తూరు నగరంలోని శ్రీ వీరాంజనేయ స్వామివారి ఆలయంలో ఆశ్వయుజమాస పూజలు ఘనంగా జరిగాయి. ఈ సందర్భంగా ఆలయంలో శ్రీ స్వామివారికి ప్రత్యేక పూజలు నిర్వహించారు. తరువాత హనుమత్ సమేత శ్రీ సీతారామచంద్రులను చక్కగా అలంకరించి కొలువదీర్చారు. తులసి దళాలతో అర్చించి హారతులు సమర్పించారు. భక్తులు స్వామివార్లను దర్శించుకుని భక్తి ప్రపత్తులతో ప్రణమిల్లారు. తెలంగాణ రాష్ట్రం రాజన్న సిరిసిల్ల జిల్లాలోని పురాతన శ్రీ వెంకటేశ్వర స్వామివారి బ్రహ్మోత్సవాలు అంగరంగ వైభవంగా జరుగుతున్నాయి. ఇందులో భాగంగా స్వామివారి రథోత్సవం కన్నుల పండుగ జరిగింది. స్వామివారిని చక్కగా అలంకరించి రథంపై కొలువుతీర్చి మేళతాళాలు, మంగళ వాయిద్యాల నడుమ పురవీధుల్లో ఊరేగించారు. భక్తులు రథోత్సవంలో పాల్గొని స్వామివారి కృపాకటాక్షాలకు పాత్రులయ్యారు. అనంతపురం నగరంలోని శ్రీ రాఘవేంద్ర స్వామివారి మఠంలో ఆశ్వయుజమాసం గురువారాన్ని పురస్కరించుకుని స్వామివారికి ప్రత్యేక పూజలు జరిగాయి. మూల బృందావనానికి విశేష అభిషేకాలు జరిపి స్వర్ణాభరణాలు, సుగంధ భరిత పుష్పాలతో అలంకరించారు. తరువాత ప్రత్యేక పూజలు నిర్వహించి పంచహారతులు సమర్పించారు. భక్తులు స్వామివారి మూల బృందావనాన్ని దర్శించుకుని శ్రీ రాఘవేంద్ర స్వామివారి కృపకు పాత్రులయ్యారు. విజయవాడ రామవరప్పాడులోని శ్రీ సీతారామచంద్ర స్వామివారి సన్నిధి ఆధ్యాత్మిక శోభను సంతరించుకుంది. పాద్యముని పురస్కరించుకుని స్వామివారికి విశేష పూజలు జరిగాయి. స్వర్ణాభరణాలు, పట్టు వస్త్రాలతో స్వామి అమ్మవార్లను అలంకరించి ప్రత్యేక పూజలు నిర్వహించారు. భక్తులు సీతారామచంద్ర స్వామివారిని దర్శించుకుని సేవించారు. కడప నగరంలోని శ్రీ ఆంజనేయ స్వామివారి ఆలయంలో రాఘవేంద్ర స్వామివారికి అభిషేకం చేశారు. రామబంటు సన్నిధిలో ఉపాలయంగా విలసిల్లుతున్న గురు రాఘవేంద్ర స్వామివారి మూల బృందావనానికి అర్చకులు క్షీరాభిషేకం చేశారు. పూలమాలలతో చక్కగా అలంకరించి హారతులు సమర్పించి భక్తులకు దర్శన భాగ్యం కల్పించారు. భక్తులు అశేషంగా ఆలయానికి తరలివచ్చి స్వామివారిని సేవించి తన్మయులయ్యారు. చిత్తూరులోని శ్రీ రాఘవేంద్ర స్వామివారి ఆలయంలో శ్రీ వెంకటేశ్వర స్వామివారికి పుష్పయాగం జరిగింది. మధ్వ జయంతి ఉత్సవాల్లో భాగంగా రాఘవేంద్ర స్వామి సన్నిధిలో పుష్ప కైంకర్య ప్రియుడైన శ్రీనివాసునికి నిర్వహించిన పుష్పయాగం భక్తులకు ఆధ్యాత్మిక తన్మయత్వాన్ని ప్రసాదించింది. ముందుగా అర్చకులు చేమంతులు, చిట్టి రోజాలు, నూరు వరహాలు, పారిజాతాలు, మరువం, తులసి దళాలకు ప్రత్యేక పూజలు చేశారు. తరువాత స్వామి అమ్మవార్లకు సహస్రనామాల సహితంగా పుష్పయాగం చేసి హారతులిచ్చారు. హైదరాబాద్లోని వివిధ ఆలయాల్లో ప్రత్యేక పూజలు కన్నుల పండుగ జరిగాయి. ఆశ్వయుజమాసం సందర్భంగా రామకృష్ణ మఠంలో స్కందగిరిలోని సుబ్రహ్మణ్య స్వామి ఆలయం, బాగ్లింగంపల్లిలోని రాఘవేంద్ర మఠంలో నిర్వహించిన ప్రత్యేక పూజల్లో భాగ్యనగర వాసులు పాల్గొని తన్మయులయ్యారు. హైదరాబాద్ రామకృష్ణ మఠంలో లక్ష్మీ పూజను నిర్వహించారు. ఆలయ ఆవరణలోని ఉత్సవ మండపంలో పరమేశ్వరునికి నమ్మక చమకాలతో పంచామృతాభిషేకం చేశారు. తరువాత పుష్పాలు, బిల్వ పత్రాలతో అర్చకులు స్వామివారిని అర్చించారు. అనంతరం లక్ష్మీదేవి చిత్రపటాన్ని చక్కగా అలంకరించి కొలువుదీర్చి పూజలు చేశారు. సంకీర్తనలు, భజనలతో
భక్తులు అమ్మవారిని సేవించి తన్మయులయ్యారు. అలాగే హైదరాబాద్ స్కందగిరిలోని శ్రీ సుబ్రహ్మణ్య స్వామి ఆలయంలో పార్వతీదేవి స్వయంవర హోమం నిర్వహించారు. వివాహం కాని యువతులు ఈ హోమంలో పాల్గొంటే శుభప్రదంగా కళ్యాణ ఘడియలు వస్తాయని నమ్మకం. ఈ సందర్భంగా ఆలయంలోని శ్రీ పార్వతీ అమ్మవారి సన్నిధిలో ఉన్న యాగశాలలో కలశ స్థాపన చేసి కలశ పూజలు చేశారు. అనంతరం వేద పండితులు పార్వతీ స్వయంవర హోమం నిర్వహించారు. భక్తులు హోమంలో పాల్గొని యజ్ఞ విభూతిని స్వీకరించారు. ఇక బాగ్లింగంపల్లిలోని రాఘవేంద్ర మఠంలో ప్రత్యేక పూజలు జరిగాయి. స్వామివారి మూలమూర్తికి అభిషేకం చేశాక స్వర్ణ కవచం, ముత్యాల హారాలు, పట్టు పీతాంబరాలు, పూలమాలలు రుద్రాక్షలతో అలంకరించారు. అనంతరం మధ్వ సంప్రదాయ రీతిలో అర్చనలు జరిపి మంగళ హారతులు సమర్పించారు. తరువాత శ్రీ ఆంజనేయ స్వామి ప్రహ్లాదమూర్తులకు అర్చనలు చేశారు. నెల్లూరు జిల్లా గూడూరులోని శ్రీ విజయదుర్గా ఉపపీఠంలో శివపార్వతుల కళ్యాణోత్సవం కన్నుల పండుగ జరిగింది. పున్నమిని పురస్కరించుకుని ఆలయ ఆవరణలో ప్రత్యంగిర హోమాలు, నవవరణ హోమాలను శాస్త్రోక్తంగా నిర్వహించారు. అమ్మవారిని విశేషాభరణాలు, పుష్పాలతో అలంకరించి నివేదనలు, హారతులు అర్పించారు. అనంతరం శివపార్వతుల ఉత్సవమూర్తులను సకల శోభితంగా అలంకరించి పలు క్రతువులను జరిపి కళ్యాణాన్ని నిర్వహించారు. తూర్పుగోదావరి జిల్లా ఏలూరు అగ్రహారంలోని శ్రీ భూనీళ్ల సమేత జనార్దన స్వామివారి ఆలయంలో పున్నమి సందర్భంగా తులసి దళార్చన జరిగింది. షోడశోపచారాలను పూర్తి చేశాక స్వామివారికి అష్టోత్తరాల సహితంగా తులసి దళార్చన చేశారు. అనంతరం సహస్ర దీపాలంకరణ సేవను నిర్వహించారు. భక్తులు స్వామివారిని సహస్ర దీపాల కాంతుల్లో దర్శించుకుని తరించారు. జగమేలే జగన్నాథుడు, శ్రీమన్ నారాయణుడు, శ్రీ మహావిష్ణువును ఆరాధించడంలో ఉండే ఆధ్యాత్మిక ఆనందాన్ని ఆస్వాదించడం ఓ వరం. ఎన్నో జన్మల పుణ్యఫలంతో గాని ఆ తన్మయత్వాన్ని పొందడం సాధ్యం కాదు. అంతటి భాగ్యానికి నోచుకున్న మనుషులైనా, మానవోత్తములైనా, మూగజీవాలైనా ధన్యులే. అలా శ్రీవారి కృపా కటాక్షాలతో అనుపెరుగని నిత్య భక్తుల్లా గోవిందుని సేవలో తరిస్తున్న గజరాజుల వైనం ఆసక్తికరం. ఆ విశేషాలను ఇప్పుడు తెలుసుకుందాం. వాటికి మాటలు రావు, మౌనంగానే మధుర భావాలను పలికించగలవు. భావాలను నోటితో చెప్పలేవు, కానీ చేతల్లో చూపించగలవు. ఆ శ్రీవారిపై ఎనలేని భక్తి ప్రపత్తులను జగతికి ఎలుగెత్తి చాటగలవు. తమ జీవితకాలాన్ని స్వామి సేవకే అంకితం చేసి, స్వామి నీ సేవలో మా జన్మ ధన్యం అంటూ అలౌకికానందాన్ని ఆస్వాదించగలవు. ఎవరనుకుంటున్నారా, మనుషులు కారు, మౌనంగా శ్రీవారి సేవలో తరిస్తున్న గజరాజు. అవును, తిరుమల తిరుపతి దేవస్థానం ఆధ్వర్యంలో నిర్వహిస్తున్న గోశాలలో ఆశ్రయం పొందుతూ నిత్యం ఏడుకొండల స్వామి సేవలో తమను పావనం చేసుకుంటున్న గజరాజుల జన్మ నిజంగా ధన్యం. ఎందుకంటే అన్ని జన్మల కంటే మానవ జన్మ ఉత్కృష్టమైందని చెబుతారు. సంతోషాలు, బాధలు, భావాలు, భావోద్వేగాలు, బంధాల మధ్యన మనుగడ సాగించే మానవుడు ఈతి బాధల నుంచి కాపాడమని, సుఖశాంతులు ప్రసాదించమని భగవంతుని సేవించడం సర్వసాధారణమైన విషయం. అయితే నోరులేని మూగజీవాలు శ్రీవారిని ఏ కోరికలు కోరకుండా, తమ కోసం, తమ సంతోషం కోసం వరాలు ఇమ్మని అడగకుండా నిస్వార్థంగా ఆ అఖిలాండకోటి బ్రహ్మాండ నాయకుని సేవలో తరించడం ఎంత విశేషమో కదా. ఈ గజరాజులు స్వామి సేవకు బయలుదేరే ముందు తిరుపతిలోని ఎస్వి గోశాలలో మనకు అద్భుతమైన దృశ్యాలు కనువిందు చేస్తాయి. సూర్యోదయానికి ముందే నిదురలేస్తాయి. తనివి తీరా స్నానం చేస్తాయి. నోరారా రాగి ముద్దలు తింటాయి. తమకు తామే మంచినీళ్లు తాగుతాయి.
చిరుజల్లుల్లో చిందులేస్తాయి. ఆ చల్లదనాన్ని ఆహ్లాదంగా ఆస్వాదిస్తాయి. వేసవిలోనూ ఉల్లాసంగా ఆడతాయి, అందరినీ అలరిస్తాయి. మోముపై తిరునామాలు దిద్దుకొని చాందనీ వస్త్రాలను అలంకరించుకుని స్వామి సేవకు సిద్ధమవుతాయి. అలు పెరగని బాటసారుల్లా, నిత్య భక్తుల్లా ఎస్వి గోశాల నుంచి గుడికి పయనమవుతాయి. మార్గ మధ్యంలో తిరుపతిలోని మంచినీళ్ల గుంట వద్ద శ్రీ గోవిందరాజస్వామి తోమాల సేవ కోసం పవిత్ర జలాలను సేకరించుకుని వచ్చే అర్చకుల వెంట నడుస్తాయి. దారి పొడవునా భక్తులను ఆశీర్వదిస్తూ శ్రీ గోవిందరాజస్వామి వారి ఆలయానికి చేరుకుంటారు. రోజంతా ఆలయ ఆవరణలో నిల్చొని స్వామి భక్తులు అందించే ఫలాలను స్వీకరిస్తూ వారిని దీవిస్తుంటారు. సాయంత్రం తిరిగి గోశాలకు తిరుగు పయనమవుతారు. ఇలా ప్రతిరోజు ఉదయం ఆలయానికి వెళ్ళి సాయంత్రం వచ్చి గోశాలలో సేద తీరుతారు. ఎంతో నిబద్ధత, మరెంతో భక్తితో తమ జీవితాన్ని స్వామి సేవకు అంకితం చేసి జీవిస్తున్న ఈ గజరాజులు దాసభక్తికి ప్రతీకలు. మనందరికీ మౌనంగా ఆధ్యాత్మిక పాఠాలు బోధించే దైవ దూతలు. ఓం నమో వెంకటేశాయ. తిరుమలలో జరిగిన సాంస్కృతిక కార్యక్రమాన్ని కళానీరాజనంలో వీక్షిద్దాం. తిరుమలలోని నాదనీరాజనం వేదికపై గురువారం సాయంత్రం మృదంగ వాద్య కచేరి జరిగింది. విజయవాడకు చెందిన పారుపల్లి పాల్గున్ ప్రదర్శించిన మృదంగం భక్తులను విశేషంగా అలరించింది. తిరుమలలో శ్రీవారి దర్శనం, వాతావరణం తదితర విశేషాలను ఇప్పుడు తిరుమల సమాచారంలో తెలుసుకుందాం. ఇప్పటి వరకు అందిన సమాచారం మేరకు సుమారు 26,000 మంది భక్తులు శ్రీవారి దర్శనం చేసుకున్నారు. దివ్య దర్శనం, ప్రత్యేక ప్రవేశ దర్శనం కొనసాగుతున్నాయి. సాధారణ సర్వదర్శనం భక్తులు 12 కంపార్ట్మెంట్లలో వేచి ఉన్నారు. సర్వదర్శనం టోకెన్ గల భక్తులకు నిర్ణీత సమయంలో దర్శనం పూర్తవుతోంది. శ్రీవారి మెట్టు మార్గంలో ఉదయం 6 గంటల నుంచి సాయంత్రం 6 గంటల వరకు భక్తులను అనుమతిస్తారు. ఇక తిరుమల వాతావరణం. గరిష్ట ఉష్ణోగ్రత 27 డిగ్రీల సెల్సియస్, కనిష్ట ఉష్ణోగ్రత 16 డిగ్రీల సెల్సియస్ గా నమోదైంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రాత్రి 10 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాల్లో మళ్లీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.